ఇతరులు ఆవలించినప్పుడు మనకి కూడా ఆవలింత ఎందుకు వస్తుంది తెలుసుకుందాం. దీనికి కొన్ని థియరీస్ ఉన్నాయి. ఒకటేంటంటే మన బ్రెయిన్ లో మిర్రర్ న్యూరాన్స్ ఉంటాయి. అవి ఇతరులు చేసే పనులను అనుకరిస్తాయి. అంటే మనం ఇతరులను చూసినప్పుడు వాళ్ళు ఆవలిస్తున్నారు అనుకోండి, మన బ్రెయిన్ లో ఉన్న మిర్రర్ న్యూరాన్స్ యాక్టివేట్ అయ్యి అవి మనం కూడా ఆవలించేలా చేస్తాయి. ఇంకొక థియరీ ప్రకారం మనం క్లోజ్ గా ఉండే వాళ్ళ దగ్గర ఉన్నప్పుడు వాళ్ళ ఫీలింగ్స్ కూడా షేర్ చేసుకుంటాం. సపోజ్ వాళ్ళు హ్యాపీగా నవ్వుతున్నారు అనుకోండి, అది మన మీద పాజిటివ్ ఇంపాక్ట్ క్రియేట్ చేస్తుంది. దాని కారణంగా మనం కూడా నవ్వుతాం. అదే విధంగా వాళ్ళు ఆవలించినప్పుడు మనకి కూడా ఆవలింత వచ్చేస్తుంది. మనుషుల మధ్య సోషల్ బాండింగ్ పెంపొందించడానికి ఇది ఉపయోగపడుతుంది.